น้อม แต่พระรัตนตรัย อันมีพระพุทธ พระธรรม พระสงฆ์ เป๋นสรณะตี้ปึง กราบแนบไต่ไหว้สาถวายความเคารพ มายังครูบาอาจ๋ารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ พระภิกษุสามเณรเจ้าจุ๊ต๋นจุ๊องค์ กู้วัดวาอาราม ขอเจริญปอนมายังบรรดาป้อออกแม่ออก ศรัทธาสาธุชนคนดีตังหลายเนาะ ป้อหลวงแม่หลวง ป้อลุงแม่ป้า ปี้ป้าน้าอาวอา ศรัทธาตี๋นจองห้องวัด เฒ่าแก่หนุ่มกำใจ๊ยิ่งตังหลาย อันเป๋นกิลานุปัฏฐากสันนิบาตตานเข้า ตี้ได้อยู่ตังบ้านตังจองตังหอตังเฮือน เปิดวิทยุฟังเนาะ ในรายก๋านยามแลงนี่เปิ้นมีจื้อว่ารายก๋านสารธรรมยามแลง ซึ่งก็จะมาปะกั๋นในเวลาบ่าย 3 โมงเถิง 5 โมงเนาะ ยามมื้อเจ๊าก็ตี 3 เถิง 5 โมง ก็มาปะกั๋นกู้วันกู้วัน เว้นวันติ๊ดวันเสาร์ วันนี้อาตมาภาพต๋นตั๋วแห่งอาตมาภาพเกล้ากระผม ตุ๊ลุงหนัน ชัยวัฒน์ นาคเสโน ก็ได้รับความมอบหมายนะ ถวายเวลาจากต้าน ผอ. เฮาเนาะ ต้านพระครูอภิวัฒนวิกรม ต้านเจ้าอาวาสวัดปากตางเจริญ เปิ้นก็ได้มอบหมายถวายเวลาหื้อตุ๊ลุงได้บริหารเวลาไปก่อน เพราะว่าเปิ้นมีศาสนกิจนะ จะได้ไปแสดงธรรมปู๊นไปไก๋โลเนาะ เปิ้นไปหลายงาน จุดประสงค์ความมุ่งเปิ้นก็จะไปเตสน์ธรรมตี้ปู๊น ตี้เปิ้นเข้าโสสาธุดงควัตรปู๊น ตี้เวียงป่าเป้าเนาะ แล้วก็เปิ้นก็ขอตุ๊ลุงแตนไปก่อนนะ ขอขอบคุณต้านอาจ๋ารย์พระครูเนาะ ตี้ได้มอบหมายถวายเวลา ตุ๊ลุงก็จะได้บริหารเวลาไปเอี้ย ศรัทธาญาติโยมเนาะ ถ้าเปิ้นอยู่ เฮาก็แตน เหอะ ไปว่าจะใด ถ้าเฮาบ่อยู่เปิ้นก็แตน แต่ตุ๊ลุงนี่บ่ได้ไปไหน อยู่เก๊ากลางนี่เนาะ ตกงานนะ บ่ได้ไปไหนอะ อยู่จู๊เก๊ากลาง ก็ดีใจ๋ตี้ได้มาปบมาปะกับป้อออกศรัทธาเนาะ ขอบคุณตางสถานีวิทยุเหลือเกิน ตี้เปิ้นมีบุญต่อโสตประสาทหูของป้อหลวงแม่หลวงเขาเนาะ อยู่ตังหอตังเฮือนก็ได้ยินได้ฟัง นักเทศน์จะเทศน์ดีปานใดก็ต๋าม ถ้ามีเสียงตังออกตังปี้น้องศรัทธา มันก็บ่ได้ยินเนาะ มันเป๋นอย่างอี้ เดี๋ยวขอขอบคุณสถานีวิทยุเปื้อก๋านศึกษาพระพุทธศาสนาและวัฒนธรรม FM 104.50 วัดฝายหินเนาะ ตำบลสุเทพ อำเภอเมืองเจียงใหม่ โดยเมตตาบารมีธรรมในอาจ๋ารย์ต้านพระครูสมุห์วิสุวัฒน์ วรกิจโจ ต้านอาจ๋ารย์เปิ้นก็ลิงก์สัญญาณไปเป๋นตี้เรียบร้อย ตุ๊ลุงเช็คระบบละ เสียงดังฟังชัดดี แล้วก็วิทยุคณะสงฆ์อำเภอฝาง โดยเมตตาบารมีธรรมในพระเดชพระคุณหลวงป้อต้านพระครูสุจิตตานุรักษ์ เจ้าคณะอำเภอฝางเนาะ FM 100.25 เมกะเฮิรตซ์ ตั้งอยู่ ณ ตี้วัดพระบาทอุดม น้ำบ่อซาววา สำนักวิปัสสนานะ กราบขอบคุณในตุ๊ปี้เจริญตวยเนาะ เปิ้นได้ลิงก์สัญญาณไปละเรียบร้อย สถานีวิทยุของป้อดมโดยบ้านทุ่งเรดิโอ ตั้งอยู่ตี้บ้านป่าสัก ตำบลบ้านก๋าง อำเภอสันป่าตอง ของป้อดมพุทธวงศ์เนาะ 89.50 เปิ้นถวายเวลา 1 ชั่วโมงตวยกั๋นเนาะ ก่อนจะเถิง 4 โมง ตุ๊ลุงต้องขอบคุณเปิ้น แล้วก็ต้องพักครึ่งอะนะ ขอบคุณป้อดมตี้เปิ้นถวายเวลาเนาะ สถานีวิทยุมนต์เสียงธรรมเนาะ มนต์เสียงธรรมนี่ก็มั่นคงแต๊เนาะ โดยเมตตาบารมีธรรม หลวงป้อต้านพระครูมงคลวิสิทธิ์ หลวงป้อใหญ่เฮาเนาะ เจ้าคณะอำเภอแม่แจ่ม เจ้าอาวาสวัดบุพาราม ตำบลช่างเคิ่ง อำเภอแม่แจ่มเนาะ 106.25 เปิ้นก็เปิดสัญญาณตึงเจ๊าตึงแลง โอ้ ตุ๊ลุงได้มีโอกาสไปก๋านไปงานตังปู๊นนะ ตังแม่แจ่มปู๊นนะ ได้ไปกราบไหว้สาบารมีของหลวงป้อฉันเพลตวยกั๋นพ่องก้าอี้นะ หลวงป้อเปิ้นบ่ถือเนื้อถือตั๋วนะ โธ่ เปิ้นมีอัธยาศัยไมตรีใจ๋กว้างนะ เปิ้นเป๋นกั๋นเองดี ต้องกราบขอบคุณเน่อ เฮานี่เป๋นตุ๊อันมียศมีฐานะเนาะ มียศมีฐา แต่ว่าเฮาก็ได้ไปเคารพนับถือเปิ้น แล้วก็ขอบคุณสถานีวิทยุ อันนี้ก็เป๋นคลื่นธรรมะของชุมชน ตั้งอยู่ตี้วัดห้วยตองสัก ตำบลโข่งเปา อำเภอจอมตองเน่อ โดยเมตตาบารมีธรรมอาจ๋ารย์ต้านพระครูวาปีวรมานิต เจ้าอาวาส และก็ต้านอาจ๋ารย์ชวลิต ชัยวังโส พระเจ้าหน้าตี้เทคนิคของเฮาเชื่อมสัญญาณ 98.75 เนี่ย ฟังกั๋นไป แล้วก็คลื่นใหม่ของเฮานะ 90.75 เมกะเฮิรตซ์ วิทยุชุมชนคนเหนือเขื่อน จากอำเภอฮอด ครอบคลุมไปตังอำเภอฮอด แล้วก็อำเภอดอยเต่า ฟังกั๋นไปศรัทธาญาติโยมเนาะ เอา มาอู้มาจ๋ากั๋น วันนี้ก็ศรัทธาญาติโยมนักศีลนักบุญเฮา อากาศต๋อนเจ๊านี่มันสิว่าจะหนาวนะ แลงมา ก๋างคืน ก๋างวันมาก็ฮ้อน ศรัทธา มีความฮ้อน แล้วก็ต๋อนเจ๊ามาก็ ขวายมาก็หนาว แล้วก็บรรยากาศนี่ แดดเนาะ ตี้บนดอยนี่นะ แดด ตังลุ่มก็ได้ อย่าเหมือนกั๋นอย่าเนาะ โอ้ อันใดก็เหี่ยวก็แห้งเหมือนกั๋นเนาะ บรรยากาศยามแล้งนี่นะ ศรัทธาญาติโยมตังหลาย เพราะฉะนั้นก็ระวังพ่องเนาะ ฟืนไฟเนาะ ออกแล้งแห้งไขมานี่นะ ไฟนี่ก็มาติดก็มาตื้อแล้วเนี่ย เอาไหนบ่ได้ไหนเหมือนกั๋นเนาะ ไฟป่าก็ดี บ่าเดี่ยวนี้ซ้ำฮ้าย ศรัทธา ปุดโธ่ วันนั้นวานี่ก็แต่ก็ตุ๊ลุงไปจ่ายก้าอินเทอร์เน็ตอะ โอ้ เป๋นว่าตังในเมืองนี่ก็เป๋นหมอกเป๋นควันเหมือนกั๋นเนาะ ตุ๊ลุงก็ผ่อตังบนดอยนี่ผ่อบ่พดผิวหอ PM 2.5 เนี่ยเนาะ มันก็ยังก่ำลังเดือนมกราเนี่ยนะ ศรัทธาเนาะ โอ้ ก่อนปี๋ใหม่ ก่อนปี๋ใหม่เมืองนี่เปิ้นก็ห้ามสุมไฟกั๋นนะ ศรัทธาเนาะ มันก็เอี้ย มันอย่างสมัยแต่ก่อนนะ ญาติโยมตังหลาย ออกแล้งแห้งไขมานี่นะ คันเฮาไปแอ่วงานตี้ไหนก็ดี เฮาอยู่ก๋างตุ้งก๋างนา อยู่ตี้มัน เฮาหันดอยอะ ไฟไหม้ดอยนะ ศรัทธาเนาะ ยาวไปแล้วมันผ่อมคืนนะ เฮาผ่ออย่างเปิ้นจัดงานแหละ เมื่อก่อนเปิ้นจื้อว่าอย่างกั๋นเนาะ แล้วเดี๋ยวนี้มันได้นะ มันเป๋นควัน เป๋นหมอก เป๋นควัน คนตี้เปิ้นกัดหูดังกับอย่างใดเนี่ย มันบ่ใค่ไหว แต่ตุ๊ลุงนี่มันเป๋นหยังเฮ้ย นะ แต่ก๋านนั่งมึนก็ฟิด ฟิด ฟิดเหมือนกั๋นเด้อ ก๋านเฮานั่งอยู่ตี้นี่มึน เปื้อความบ่หื้อเสียเวลาเนาะ ศรัทธาญาติโยมตังหลายนะ มีข่าวสารงานบุญสองงานก็เดี๋ยวก่อน เดี๋ยวตุ๊ลุงมาขี้ลืมเนี่ย ก็เดี๋ยวก่อนเนาะ ก็ตุ๊ลุงก็น้อมนำเอาพระธรรมเตสนาของตุ๊อุ้ยเนาะ ตุ๊อุ้ยเปิ้นส่งมานะ เป๋นธรรมเรื่องเกิดแก่เจ็บต๋ายนี่แหละ เดี๋ยวลืมเปิดไฟก่อน เดี๋ยวแต๊กก่อนเนาะ โต๊ะเจ้งลืมก่อน ลืมไปก่อน ตุ๊ลุงจะแสดงธรรมก่อนนะลุงเด้อ จะอู้ อันนี้เป๋นบรรยาย เป๋นธรรมบรรยายนะ ณ โอกาสบัดนี้นะ อันนี้ไปต๋ามในธรรมของตุ๊อุ้ยเนาะ เรื่องก๋านเกิดแก่เจ็บต๋าย หลวงพ่อบุญปั๋น ปุญญธัมโม วัดแม่โป่ง แม่โป่งปู้น ดอยสะเก็ดปู้นนา ก็เดี๋ยวก็ตังนอกดันตุ๊ลุงก็ล็อกประตู๋ละ ตังตำรวจแล้วก็ อบต. ก็เปิ้นจะมาแป๋ง รถเอ็นตาโลมาจอดอยู่หั้น เปิ้นจะมาเช็คอันนี้ เช็คอัน เนี่ยก็วิดีโอวงจรปิดอย่างเนี่ย ต๋อนนี้ก็ป้ายทะเบียนกำหยังก้ากั๋นเนาะ ก็เรื่องของเปิ้นเนาะ เฮาก็ว่ากั๋นตังในเปียะนะ ก็เปิ้นมาฮ้องเฮาก็มาต่อยประตู๋ เอาอันนั้นอันนี้ก็แล้วไป มีไผซะนะ เณรเขาก็ไปโฮงเฮียนหมด ตุ๊น้อยเขาก็ไปหมด เหลือสองเฒ่า เหลือหลวงพ่อกับตุ๊ลุงเนี่ยกะ กั๋นเปิ้นอยู่ก็ กั๋นเฮานี่โดยมากก็เฝ้าวัด โดยก็หลวงพ่อไปซื้อโคซื้อของนะ มาหื้อศาลาพ่องก้าเอกะนะ เอา จะว่าธรรมกั๋นเนาะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ปะติมัง เสตะมัตตะนาติ นี่เป๋นบาลีปะเน่อ ณ โอกาสบัดนี้ ตุ๊ลุงก็จักได้แสดงพระธรรมเตสนา เปื้อจะได้สดับสติปัญญา ของบรรดาศรัทธาป้อออกแม่ออก ตายกตายิกาตังหลาย ตี้ได้ปากั๋นขวนขวายตกแต่งยังจตุปัจจัยไตยตาน มาโฮมทำบุญกั๋นในวันนี้เนาะ ทุกผู้ทุกท่านต่างก็ได้เสียสละเวลาอันมีค่า เมื่อเฮาฮู้ข่าวว่าป้อนั้นแม่นั้นนี่เนาะ คนตี้เปิ้นมีบุญคุณแก่เฮา บ่ว่าจะเป๋นป้ออุ๊ยนั้นแม่อุ๊ยนี่อี้นะ อันนี้เปิ้นก็จุดๆ ไว้นะ ลุงป้าน้าอาวอาปี้น้องเปิ้นสนิทมิตรสหาย คนนึ่งคนใดตี้เป๋นสมาชิกในครอบครัวเฮาตี้ลุ่มหายต๋ายจากไปนะ ก็มันเป๋นธรรมดาของมนุษย์คนเฮา ใผจะหลีกป๊นไปบ่ได้ ต่างกั๋นก็แต่ว่าเดือนปี๋อายุนี่ บางคนมาลุนแต่ไปก่อนนี่ บางคนนะ เป๋นลูกเป๋นเต้า โอ้ มาลุนไปก่อนป้อก่อนแม่ก็มี จั้งมีนะ ศรัทธาญาติโยมเนาะ แต่บางคนนั้นก็ลูกเต้าเหล่าหลานเหลนได้ส่งสการตานขาบนะ ป้อแม่ แต่บางคนนั้นก็ป้อแม่ได้ส่งสการตานขาบลูกนี่นะ ว่าเปิ้นต๋ายก่อนต๋ายลุนเต้าอั้นเนาะ เจ้าแต๊ เจ้าโวย ต๋ายแต๊ต๋ายโวย ต๋ายก่อนต๋ายลุนเต้าอั้น เพราะว่ามนุษย์คนเฮานี่บ่สามารถตี้จะล่วงฮู้ล่วงหน้าได้ บ่มีนิมิต บ่มีเครื่องหมายนะ อันเรื่องความเป๋นความต๋าย ความต๋ายนี่หมออาจจะฮู้อยู่ จะเกิดวันนั้นวันนั้นนี่เปิ้นฝากต๊องแล้วเนาะ แต่ว่าความต๋ายเนี่ย ใผจะไปฮู้ได้ เฮาจะต๋ายเมื่อใด จะต๋ายตี้ไหน จะต๋ายสภาพแบบใด ศรัทธาญาติโยมตังหลาย มีใผฮู้ แม้แต่ผู้ฮู้หยังก็ต๋ามเต๊อะนะ แม้ตี้จะฮู้ได้ก็คือองค์พระสัมมาสัมพุทธเจ้าเนาะ ตี้เปิ้นจะฮู้ได้ ดังนั้นต้านตังหลายคงจะเกยได้ยินกำกลอนเมืองเหนือบ้านเฮาบทนึ่งว่า วันเกิดฮู้แต๊ แน่จริงดีหลี แน่แจ้งดีหลี วันต๋ายบ่มีใผจักฮู้ได้ เฮาบ่ฮู้วันต๋าย ศรัทธาญาติโยมตังหลายเนาะ เนี่ยเปิ้นว่า จาติ ชรา พยาธิ มรณะ ก๋านเกิดแก่เจ็บต๋ายเป๋นธรรมดา เพราะฉะนั้นนี่ องค์สมเด็จพระสัมมาสัมพุทธเจ้า เปิ้นได้ตรัสเป๋นภาษาบาลีไว้ว่า นิมิตตมะตัญจะ อิทะชีวิตตัง แปลความว่า บ่มีนิมิตและก็เครื่องหมายตี้จะบอกหื้อฮู้ว่าจะต๋ายเวลาไหนเมื่อใดนะ ตุ๊ลุงก็มาสังเกตว่าดู ก็นำมากึ๊ดเนาะ นำมากึ๊ดว่า เออ เมื่อว่าก๋านต๋ายวายชีวิต เมื่อมีก๋านต๋ายวายชีวิต เฮามากึ๊ดว่าคนนั้นตี้จะเป๋นมิตรหรือเป๋นเปิ้น เป๋นวงศาคณาญาติเฮา และทุกคนนั้นปอได้ฮู้ข่าวเนาะ เปิ้นก็มาตกอกตกใจ๋ สลดหดหู่ใจ๋ บางคนเถิงว่าน้ำต๋าไหลออกมาโดยบ่ฮู้สึกโตนี่ ถ้าหากว่าคนนั้นอาจจะเป๋นตี้เปิ้นต๋ายไปได้ เปิ้นมีความสำคัญเนาะ มีคุณงามความดี สร้างบุญสร้างกุศลมา เป๋นปูชนียบุคคล เปิ้นเป๋นบุคคลสำคัญในหมู่บ้านเฮาก็ดีนะ เกยมี เกยทำประโยชน์นะ บ่ว่าจะเป๋นป้ออุ๊ยแม่อุ๊ย เกยทำประโยชน์หื้อกับลูกกับหลาน ตระกูลวงศาคณาญาติก็ดีนะ ตลอดจ๋นเถิงสังคมส่วนรวมก็ต๋ามเนาะ เกยกึ๊ดวัดสร้างวา สร้างโฮงฮ่ำโฮงเฮนนะ ยิ่งเสียใจ๋เสียดายนักนะ ยิ่งเสียดายคนตี้ต๋ายไปนะ ศรัทธา แต่ตรงกั๋นข้ามแต๊เมาะนะ ตรงกั๋นข้ามกับคนตี้ต๋ายไปนั้น บ่มีคุณงามความดี บ่มีประโยชน์จะนำ มีประโยชน์นี่นาเนาะ หื้อสังคมแม้แต่น้อย ทำความเดือดฮ้อน หื้อกับวงศาคณาญาติ เปิ้นนั้นบ่จ้วยเหลือสังคม เพราะว่าเปิ้นดับจิต ดิ้นต๋ายลุ่ม ดิ้นสิ้นลุ่มไป คนใก้ชิดใก้เคียงก็ฮู้สึกเฉยๆ นะ ฮู้สึกเฉยๆ บ่ดีใจ๋ บ่เสียใจ๋ ยังนึกอยู่ในใจ๋ว่า เออ ต๋ายก็ดีอะเบย อันนี้เปิ้นเขียนไว้นะ ในธรรมตุ๊อุ้ยเปิ้นเขียนไว้อี้นะ ยุคนี้สมัยนี้เนาะ ยุคนี้สมัยนี้หัน ยุคนี้สมัยนี้หันกั๋นประจ๋ำอยู่แต๊ๆ ขอโต้ษเต๊อะเน่อ พอดีอันหมานี่มันอารักขาตุ๊ลุงแล้ว พอดีตำรวจเปิ้นนั้นจะมาเช็คเนี่ยก็ แล้วก็มันมาขวางนะ เปิ้น มันหื้อเปิ้นเข้า หลวงพ่อได้มาไล่ออก ไอ้ จก. จื้อมันดู แตกเตลิดเปิดเปิงหมดอะ เปิ้นมาเช็คอันวงจร ยุคนี้สมัยนี้นะ เป๋นตี้ฮู้กั๋นประจ๋ำ ซ้ำเติมในลูกแต๊ๆ นี่นะ ศรัทธาญาติโยมตังหลาย เป๋นลูกแต๊ๆ ต๋ายไปนี่นะ โอ้ ป้อแม่ ผู้เป๋นป้อเป๋นแม่ก็ฮู้สึกเฉยๆ ก็มีนะ เออ ฮู้สึกเฉยๆ เพราะเมื่อเขายังมีจีวิตอยู่ ป้อแม่บ่ได้ฮับความสุข แล้วก็เพราะว่ามันค่ำป้อค่ำแม่มัน ศรัทธาญาติโยมตังหลาย กิ๋นกิ๋น แอ่วแอ่ว หลิ้นบ่าแก้วไฮโลกั๋น มันปุ๊ดตื้น มันเสมา มันก็มาขู่เอาตังป้อตังแม่มันนี่นะ สร้างความเดือดร้อนหื้อกับครอบครัว อันนี้อาจ๋ารย์วรรณชัยเปิ้นว่าหื้อก่อ เปิ้นมาทวงหนี้ เปิ้นมาทวงหนี้ มาค่ำก่อนนี่ มันเป๋นกรรมต่อกั๋นนะเนาะ มาค่ำป้อค่ำแม่กั๋น โอ้ ป้อแม่มันสุขมันเศร้าว่าเน่อ มันมาค่ำป้อค่ำแม่มันนี่นะ ขูดรีดเอาเงินป้อเงินแม่มา ความอบอุ่นนี่บ่มีเลย ป้อแม่เนี่ยเดือดร้อนฮ้อนใจ๋ เปิ้นเปรียบเหมือนเลี้ยงโจรไว้ว่าดู โอ้ อันนี้ก็เป๋นเรื่องตี้มันมีเรื่องจริงนะ เพราะว่าบางคนเนี่ย ไร้ศีลไร้ธรรม ไร้กตัญญู บ่ฮู้คุณป้อคุณแม่ คุณป้อคุณแม่เป๋นจาใดมันบ่ฮู้ ป้อแม่เลี้ยงลูกมันบ่ใจ้เรื่องกึ๊ดเรื่องจ๋าหยัง นี่ มันว่านะ เออ ผ่อเลาะแม่งัวโตควายอะ หมูหมากาไก่ มันเกิดลูกมา มันก็เลี้ยงลูกมัน เพราะว่าฉะนั้นนี่ คนเลี้ยงลูกเนี่ยมันจะเป๋นเรื่องประหลาดอัศจรรย์หยังสักอย่างแหละ สูเกิดข้ามาสูต้องเลี้ยง ถ้าสูบ่เลี้ยงคนอื่นก็ตึงเลี้ยง เนาะ กลับมาผลาญสมบัติป้อแม่ เป๋นคนขี้คร้าน เยียะก๋านทำงาน กิ๋นก็ไอ้อือ ไอ้อือ เฮ้ย สุมาเน่อ เออ อันตังป้อเลี้ยงณรงค์ กิตติวงศ์ ก็ตังเมืองฝาง เปิ้นว่าหยังก็ ไอ้เวิง ไอ้เวิงนี่หว่า ไอ้เวิงนี่นะ ก็แต๊กั๋นเนาะ กั๋นมันเมามานี่ ปุตุมตูโฮเวิงหมดนี่ มันเหมาะมันตะนะ มันตูโฮเวิงหมด ป้อเลี้ยงณรงค์ว่า ตังนี้เขาฮ้องว่าไอ้เวิงว่าเนี่ย เป๋นคนประเภทมนุษย์เปโต มนุษย์เปโตนี่ โตเป๋นมนุษย์ แต่ว่าใจ๋เป๋นเปรต เปิ้นว่านะ เออ มนุษย์เทโวนี่ดีเนาะ มนุษย์เดรัจฉาโน โห เปิ้นมีหลายเนาะนี่นะ มนุษย์มนุษโสนี่นะ แล้วก็ชอบอาศัยหยาดเหงื่อแรงงานคนอื่นอยู่เสมอ เนี่ย เปิ้นว่าทำนาบนหลังคน บ่ยอมออกเหื่อออกแฮงหยังสักอย่าง เหมือนเปรตตี้คอยฮับส่วนบุญ ตี้เปิ้นส่วนบุญอุทิศมาหื้อ แน่ โอ้ บางคนเกิดมาปบใส่พระพุทธศาสนานะ ศรัทธา เหมือนกับคนทั่วๆ ไป ก็บ่ฮู้หยังอะนะ เปิ้นนบก็นบ เปิ้นกราบก็กราบ เปิ้นไหว้ก็ไหว้ แน่ เปิ้นสาก็สา เปิ้นไปวัดก็ไปวัด ก็ดีอยู่นะ ไปวัดก็ดีอยู่ ศรัทธาเนาะ อันโตอี่แม่บ่ฮู้หยังนี่ อิติปิโสก็บ่ได้อะ อี่แม่จะไปนอนวัดจะใดก็ได้กะ บ่เป๋นหยัง ปฏิบัติปู๋จาเนาะ ปฏิบัติปัดโผกวาดเผี้ยวภาวนาเด้อไปเนาะ ได้หมดอะ เฮาว่าบ่ได้หื้อเปิ้นว่าเอากะเน่อ เปิ้นว่าบุญก็คือบุญต๋ามเปิ้น จ๋นเป๋นประเพณีว่าส่วนมากนี่ยังบ่เข้าใจ๋ถ่องแท้ว่าเปื้อประสงค์จุดมุ่งหมายมันหยังนี่นะ ยังอยู่ในข่ายอวิชชาโมหะนะ หรือว่าตโมตะปรายโณ มืดมาแล้วก็มืดไปนี่นะเนาะ มืดมาแล้วก็มืดไป บ่เลิกวัย บ่เลิกอายุนะ จะสังเกตได้ว่าไปวัดไปวาเนี่ย ประกอบศาสนกิจพิธีเนี่ย จะปะจะหันข้อบกพร่องหลายอย่างเน่อเหล่านี้นะ สาเหตุก็บ่ได้ฝึกฝนสนใจ๋ ขาดก๋านศึกษาอบรม ขาดบัณฑิตผู้จี้นำ จี้แจ๋งแนะนำ ตี้ข้อผิดพลาด ตี้ข้อสำคัญนั่นก็คือนะ ตั๋วเองขาดฉันทะนะ ความสนใจ๋ปอใจ๋ ส่วนมากก็อยู่ในจ๋ำปวกตี้ว่า ปะผ้าห่มเมื่อใก้แจ้งหั้น ปะจิ๊นแห้งเมื่อเขี้ยวมี เจ้านี่ก็ลำเหมือนกั๋นเนาะ แค่จิ๊นแห้งเหมาะ ปะผ้าห่มเมื่อใก้แจ้ง อายุสังขารล่วงโรยไป หูต๋ามันก็บ่หันชัดถี่ ต๋ามันก็บ่หันถี่นะ สติสตังค์มันก็หลงหลงลืมลืมเลอะเลือนไปพ่องเอ้ยนะ ได้หน้าลืมหลัง ได้หลังลืมหน้า มันเป๋นธรรมดา ตุ๊ลุงนี่กั๋นค้นคว้านี่ สมองถ้าได้เป๋นอัลไซเมอร์ไปหมด เพราะมันได้ค้นคว้าในบริหารสมองนะ อ่านหนังสือคนละลงเน่อนะ ได้จื้อว่าจาวพุทธผู้ฮู้ผู้ตื่นเนี่ย บางคนอายุ 50 ปี๋ 60 ปี๋ แก้วตังสามมีหยังพ่องเนี่ย ย่ำฮู้เลยนะ คุณพระพุทธเจ้า พระธรรมเจ้า พระสังฆเจ้า มีเต้าใดยังบ่ฮู้เนี่ย ฉะนั้นจาวพุทธเฮาส่วนมากก็จะเข้าลักษณะตี้ว่าถือต๋ามประเพณีนะ จะเน้นพิธีพิธันในตางศาสนพิธี ศาสนวัตถุมากกว่าศาสนธรรมเน่อ ศรัทธาญาติโยมตังหลาย ข้อตี้สังเกตนะ ข้อตี้สังเกตตี้ปบปะกั๋นบ่อยๆ เนี่ยก็งานศพเนี่ยนะ งานศพเนี่ย งานศพเนี่ย พระสงฆ์องค์เจ้าเปิ้นมาสวดเนาะ อภิธรรม กุศลาธัมมา อกุศลาธัมมา เมื่อนั่งฟังตุ๊เจ้าสวดไป หมายเถิงกุศลและอกุศล จะนำปากั๋นไป จะนำปาไปสู่สุคติหรือทุคติ บางคนตั้งใจ๋ฟัง เขายังบ่อู้ กับนั่งนิ่งเงียบนะ เปิ้นตั้งใจ๋ฟัง บางคนน่ะก็อู้กั๋นกั๋นไป กิ๋นกั๋นไป ใจ๋ก็วุ่นวาย บ่สงบเน่อ นะ บ่ฮู้จะสวดเพราะเปิมหยังกั๋นนี่นะ สวดหื้อผีฟังหรือว่าหื้อคนฟัง ถ้าสวดหื้อผีฟังนี่ คงบ่ฮู้เรื่องแน่นอน เพราะว่าคนตี้ต๋ายไปเนี่ย เมื่อเขายังมีจีวิตก็ยังบ่เกยไปฟังเตสน์ฟังธรรมสักเตื้อเนาะ นักแก่เหมือนกั๋นเนาะ บุญกุศลเนี่ยก็ บุญกุศลก๋านกราบก๋านไหว้ยังบ่ถูกนะ วิญญาณดับไปแล้วก็ยิ่งบ่ฮู้ ไก๋เหมือนฟ้ากับดินนี่แหละเปิ้นว่านะ ความจริงส่วนหื้อของคนฟัง สวดหื้อคนฟังนะ ความจริงสวดหื้อคนฟัง เพราะว่าฟังไปแล้วก็จะได้สติ พิจารณาความบ่เตี้ยงแต๊แน่นอนของจีวิต ภาวนาเป๋นมรณสตินะ จะหันความจริงบ่ได้ประมาทนะ แต่ตี้อันแน่นอนนะ ตี้นอนอยู่ในหีบในโลงนะ สงบนิ่งอยู่หั้นนะ ตี้เปิ้นเอาไว้ในโฮงเย็น เปิ้นบ่ฮู้เรื่องหยังสักอย่างแล้ว แต่ก่อนก็คือเปิ้นเกยเป๋นป้อก็ดี เป๋นแม่ เป๋นปี้เป๋นน้องเฮาก็ดี เป๋นเปิ้น เป๋นฝูง เป๋นเจ้านาย หยังก็ต๋ามเต๊อะนะ บางคนก็มียศถาบรรดาศักดิ์ ขณะนี้ก็ก๋ายเป๋นศพเป๋นผีไปแล้วศรัทธานะ เป๋นวันสิ้นบุญสิ้นกรรมของเขา และกึ๊ดว่าวันพูกนี้ เดือนหน้านี้ ปี๋หน้านี้เอ้ยนะ กึ๊ดไว้ก่อนนะศรัทธาเน่อ ก็จะเป๋นโอกาสเฮาอี้นะศรัทธา อันนี้เฮากึ๊ดอี้นะ ก๋านกึ๊ดอี้นี่บ่ประมาทแล้วเน่อ เป๋นย้ายสมโนโค แน่นอนก็จะได้ใบดำอะเนาะ แน่ มันเข้าคิว คนเฮาต่างรอคิวเหมือนกั๋นหมดอะ เข้าคิวเหมือนกั๋นหมดอะ แต่คิวใผคิวมันเน่อ นะ ฉะนั้นก็ลักษณะตี้ว่าจะไปหลงตั๋วลืมต๋าย หลงเงินทองมากมาย บ่ใค่ทำบุญ เปิ้นไปเคาะหีบเคาะโลงเนาะ สมมุติว่าป้อต๋ายก็แม่ดี ป้อต๋ายก็ดี ขาม ไปบอกป้อเมื่อยล้อ ตุ๊เจ้ามาแล้วอะ เนี่ย หนานคำก็ไปนี่ ต่อยก่อมและหลังก่อมอะ กก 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 ป้อ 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 เออ ป้อ ตุ๊เจ้ามันมาแล้วนะ ไอ้เต้ถามมาป้อ หนานก็เมา ใส่ไอ้อื้อไอ้เวิง ป้อ ลุกมาเหรอ มาฟังธรรมอะป้อ เออ วันนี้เป๋น เมื่อตุ๊เจ้าเข้ามาเตสน์แล้วจะบอกว่า เออ ฟังธรรมเน่อ เห็นเนาะ ลูกหลานจะไปบอก ฮับศีลเน่อ นะ อันนี้เงียบเชียบนะ ตังในหล่องในโลงขานรับ ไม่มีการตอบรับ มันเป๋นเพลงปริศนานี่หว่า ทำกั๋นสืบๆ กั๋นมาบ่ได้หว่า เปิ้นว่านะ เออ มันมีเฉพาะถิ่นเน่อ แต่บางตี้บางแห่งนี่เปิ้นก็บ่จะมีนะ แต่บางตี้บางแห่งนั้น ตั้งแต่เปิ้นน่ะ ตานร้อยวันนี่ ตุ๊ลุงจังเกยไปก่ะ เปิ้นไปปู๊น ป่าแหวปู๊น ไปตี้อัฐิกระดูกปู๊นนะ เอาตุ๊ไปนี่ แล้วก็ไปบอกไปกล่าว ไปจี้ธูปจี้เตียน แล้วก็ไปบังสุกุลดูกอะ อันตุ๊บอกเปิ้นนะครับเหรอ บ่ให้ตานร้อยวันน่ะ เฮาก็บอกนี่ โอ้ อัน ป้ออุ๊ยเอ้ย เนี่ย อันพวกลูกหลานเขาอยากตานร้อยวันน่ะ ไปฮับของกิ๋นของตานเน่อ ก็ว่าไปเนาะ เปิ้นเฮาว่าเนี่ยก็ว่า ไปเน่อ พวกนะ เปิ้นจะเตสน์น้ำเตสน์ธรรม เปิ้นจะเลี้ยงเพล แล้วก็ไปฮับของกิ๋นของตานเน่อ ได้ยินละอ่อนเขาว่าเขาอยากเอาแมงมันจ่อมมา แล้วก็เป๋นก๋านเตือนเนาะ เป๋นก๋านเตือนคนตี้มากกว่า ตี้ไปเคาะหีบเคาะโลงนั่นนะ ยามเมื่อมีจีวิตจิตใจ๋อยู่เนี่ย ศรัทธา สอนจะใด สอนจะใด เขาก็บ่เข้าใจ๋เลย ร่างก๋ายแข็งทื่อเหมือนต่อนไม้อยู่ในหีบในโลง นะ มันก็ไร้ความหมายสายเกินไป และตี้แน่ และตี้น่าคิดแหมประก๋านนึ่ง ทุกคนนะ ทุกคนมีเผ่าพงศ์วงศาคณาญาติเนาะ อยู่ใก้ก็ดี อยู่ไก๋ก็ดี ยามเจ็บป่วยเมื่อยไข้ก็มาเยี่ยมกั๋น แม้แต่อยู่ต่าง มันต่างคนต่างอยู่อะเนาะ เจ็บป่วยเมื่อยไข้ก็บ่ได้กึ๊ดเถิงกั๋น บางพ่องนั้นก็ โผโธ่ มาหาสู่กั๋นเนี่ย 5 ปี๋ 10 ปี๋ ก็มาปะกั๋นเฮ็ดเตื้อนึ่ง ก็มีข้ออ้างว่าสารพัด โอ้ อันตะแป๊มแล้วก็มีก๋านน่ะ เอาไว้เตื้อหน้าก่อนเนาะ วันหน้าก่อน เดือนหน้าก่อน ปี๋หน้าก่อน นี่ ก็เลยบ่ได้อู้ได้ฟูกั๋น บ่ได้อู้ได้ฟูโมนกั๋นเนี่ย เวลาต๋ายละปัดผากจากกั๋นเอาแหละ บ่มีวันตี้จะมาปบมาปะกั๋นซ้ำปอสองละ หายหน้าหายต๋า บ่ได้ปะกั๋นละ ปอคนใดคนนึ่งเนาะ ลุ่มหายต๋ายจากไป ก็มีแต่วงศาคณาญาติเต็มบ้านเต็มจอง ตึงใก้ตึงไก๋มาโอดโอยโหยไห้ ลำพึงลำพันว่า โอ้ย มันน่าต๋ายเลยนี่ บ่นว่าฮักกั๋นเสียดาย เอ็นดูสงสาร แต่คนต๋ายไปบ่ฮับฮู้หยังสักอย่าง จะเอาเงินเอาทองมาหื้อเป๋นหมื่นเป๋นแสน มันก็บ่เอา มันก็ยินดีจืนสู่เนาะ ยามเมื่ออยู่ดีกิ๋นได้ อย่ามาหื้อเอ้ยนะ เออ เวลาลุ่มหายต๋ายจาก เอาเงินมาหื้อเป๋นหมื่นเป๋นแสน เปิ้นก็ยินดีสีขาแล้ว บ่หื้อบ่อื้อ แล้วอยู่ในหีบในโลงเย็นปู้นละเนาะ ยามเมื่ออยู่เจ็บป่วยเมื่อยไข้ยังมาแอ่วหากั๋น เวลาเจ็บป่วยเมื่อยไข้ เติมมาแอ่วหากั๋นก็เหมือนยาติ๊บเนาะ เหมือนยาติ๊บยาอินขึ้นสวรรค์ชั้นฟ้า กิ๋นน้ำพริกผักโลกก็ลำนะ เวลาเฮาหันกั๋น ยามเมื่อเจ็บป่วยเมื่อยไข้มาเยี่ยมมาเยือนกั๋นนี่นะ ดังกำเปิ้นว่าเนาะ มาปบปะกั๋นยามปิ๋นก็ย่อมจะหันน้ำใจ๋นะ มาปะกั๋นยามต๋ายก็ย่อมจะหันน้ำต๋า แถมบทนึ่งเปิ้นว่า ยามหนุ่มไปปะกั๋นอยู่โฮงเหล้า ยามเฒ่าไปปะกั๋นอยู่ตี้โฮงยา ยามเมื่อมรณาก็ไปปะกั๋นตี้หน้าเมรุ หน้าอัน หน้าเมรุอะนะ เชิงตะกอน อดเอาแหมหน่อยเด้อลุง ป้อแม่ปี้น้องสาธุชนตังหลาย ตุ๊ลุงก็ได้เตสน์มาในลักษณะข้อสังเกตเนาะ ข้อสังเกตกั๋นไป ตรงกับบางตี้บางแห่งนี่ ศรัทธาญาติโยม พระพุทธเจ้าเปิ้นได้ตรัสไว้เป๋นบาลีว่า สังขารา ปรมา ทุกขา สังขารตังหลายนี่มันเป๋นตุ๊กข์นะ ศรัทธาเนาะ เฮามาว่ามันเป๋นตุ๊กข์ กั๋นเฮาใส่ชุดดำไว้ตุ๊กข์นั่นก็เป๋น แสดงเป๋นกิริยาเปิกนอก ต๋ามนิยม สมัยนิยมว่าตุ๊กข์โศกเศร้ากับเจ้าภาพเต้าอั้นเนาะ แต่ตรงกั๋นข้ามนะ บางทีนะ ตรงกั๋นข้าม มีมหรสพดนตรีเดียวอะ ฉลองงานผีต๋ายเป๋นตี้รื่นเริง เป๋นตี้รื่นเริง แต่มีเฉพาะถิ่นนะ มีเป๋นตี้ ตี้เขาเรียกกั๋นว่า มรณาคอนเสิร์ต เมื่อเอาดนตรีมาหลิ้นมาแสดงกั๋นยิ่งใหญ่ว่า โอ้ย เหมือนกับแสดงความยินดีตี้ผู้ต๋ายได้ต๋ายไปฉะนั้น ตางตี้ถูกนั้นเฮาก็จะต้องไว้ตุ๊กข์นะ ไว้ตุ๊กข์โดยจิตใจ๋รำลึกนึกเถิงธรรมะกำสอน ว่าความเกิดแก่เจ็บต๋าย ความพลัดพรากจากกั๋นเนี่ย มันตึงบ่เตี้ยงแต๊แน่นอน และก็เตื๋อนตั๋วเองว่าเหตุก๋ารณ์เช่นนี้ วันนึ่งจะต้องเกิดขึ้นกับเฮา ตั๋วเฮา แล้วก็ทุกคน ตึงหนีบ่ป๊นนะ ศรัทธา จะได้รีบประกอบกรรมคุณงามความดี สร้างบุญสร้างกุศล ในเมื่อตั๋วตนเฮายังมีลมหายใจ๋อยู่นะลุงเน่อ นะ ในตี้สุดแห่งก๋านแสดงพระธรรมเตสนาตี้ตุ๊ลุงเอาหยิบยกมาหื้อนี่ ก็ขออำนาจคุณพระแก้วเจ้าตังสามเน่อลุงเน่อ อันมีคุณพระพุทธ พระธรรม พระสงฆ์ บุญกุศลของศรัทธาญาติโยม หื้อได้ป๊นจากโรคาพยาธิ อายุมั่น อายุ วรรณะ สุขะ พละ ทุกทิพาราตรีกาลนั้นจุ่งจะมีเน่อ ดังแสดงธรรมเตสนามาก็ปอสมควรแก่กาลเวลา ก็ขอสมมุติยุติลงปงไว้เพียงเต้าอี้ เอวังก็มีด้วยประการฉะนี้ สาธุ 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 เอา จบไป ศรัทธาญาติโยมตังหลาย แต่ต๋ามตุ๊อุ้ยนี่เน็ตนะเนาะ หลวงพ่อบุญปั๋น ปุญญธรรมโม โอ้ หลวงพ่อเปิ้น 91 มานี่กะเนาะ ขอบคุณตุ๊อุ้ยตวยเน่อ ฟังกั๋นตึงหลงตึงหลายนะ ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็หยิบยกมาหื้อศรัทธาได้ฟังกั๋นเนาะ วันนี้ก็มาตกมาแตนเปิ้น ศรัทธาญาติโยม เปื้อว่าหื้อศรัทธาได้ง่อมได้เหงากั๋น ตุ๊ลุงก็ ปุ้น วันอันนั้นปุ้นกา วันพฤหัส วันพฤหัสตุ๊ลุงมา วันพฤหัสก็ต๋อนเจ๊า ต๋อนแลงกั๋นไปเนาะ ก็ตุ๊ลุงก็ตึงเหมือนไหน ลูกกุ๋งพญาอินทร์โด เปิ้นสั่งมา เฮาก็ปฏิบัติต๋ามเนาะ ลูกน้องเปิ้นน่ะ เอา ก่อนตี้จะเปิดสายนี่ อำเริงเนาะ อำเริง อันนี้เป๋นการ์ตูน เหอะ เป๋นการ์ตูนจะได้ นิทาน นิทานนะ นิทาน เปิ้นมีนกก๋าตั๋วนึ่งนะ มันไปนิยมชมชอบกับนกยูง นี่ มันเป๋นจาใด เปื้อวานแล้วกำนะ ศรัทธาเอามาปัดฝุ่นเนาะ กาลครั้งหนึ่งนานมาแล้ว มีนกก๋า หรือว่านกกาละเวก นกสาลิกานะ ตั๋วนึ่ง มันหลงลืมสัญชาติเดิมของมันนะ ไปหลงใหลในขนอันสวยงามของนกยูงว่ะนะ มันก็เพียรพยายามจิกเอาขนนกอันสวยงามของนกยูงนะ เอามา ตี้มันหลุ่นอยู่หั้นน่ะ นกยูงมันหลุ่นสายถ่ายขนไว้เนาะ มันก็เอามาแซม แซม แซมเรือนร่างก๋ายของมันตี้อันดำสนิทนะ ก๋ามันดำโด จ๋นว่าเรือนร่างของมันนี่งามโด งามอย่างนกยูงนะกะ แล้วมันก็เข้าไปปะปนกับหมู่ฝูงนกยูงนะ โดยตี้ว่าวางท่าเนี่ย วางท่าสง่างามเนี่ย เหมือนกับนกยูงเนี่ย ต่อมาบ่นานเต้าใด ขนนกยูงตี้มันเอามาแซมมันก็หลุ่นลง หลุ่นลง ก๋ายเป๋นนกก๋าสาลิกาอย่างเดิมนะ เหลือก็เป๋นนกก๋าปวดตม ก้องว่าขนนกยูงหลุดลุ่ยออกไปหมดแล้ว เหลือก็เป๋นนกก๋าตึงหมด ทำหื้อเหล่านกยูงทองหมู่นั้นนะ ขับไสไล่ส่งไล่จิกไล่ตี๋ว่ะ จ๋นมันต้องโหนกลับมาตี้ฝูง ฝูงเก่าของมันน่ะ ฝูงเก่าของมันคือนกกา อย่างเจ็บปวดรวดร้าวไอ้ดอก ปอนกสาลิกาเนี่ยกลับมาเถิงฝูงแล้วเนาะ บรรดาเปื้อนสนิทมิตรสหายของมัน บ่ตกกับแสดงทีท่ารังเกียจว่า รังเกียจพร้อมกับด่ามันว่า ไอ้โง่ลืมตี๋น มันเป๋นก๋านี่เนาะ ครั้งนึ่งเนี่ย เจ้าปฏิเสธหมู่เฮานี่นะ ซึ่งเป๋นนกพวกเดียวกั๋นแต๊ๆ เจ้าโดยเข้าไปอยู่กับฝูงนกยูงอะนะ บัดนี้จะหื้อนะ เขาไล่ตี๋อะ ไล่จิกอะ เนี่ย เจ้ายังบ่กึ๊ดว่าปิ๊กมาอยู่กับพวกเฮาอีกเหรอ ยังกึ๊ดว่าปิ๊กมาอยู่กับหมู่เฮาอยู่กา เนี่ยนะ เจ้าหนีอะ นกหนีแล้วหุ้มกอนอะ มาจับกอนตั๋วเก่าอะเมื่อ เขาว่านะ ขอหื้อเจ้าเนี่ยจงไปเสียเถิด อย่ามาอยู่กับพวกเฮาเลยนะ เพราะว่าในกาลครั้งนึ่งเนี่ย นานมาแล้ว ในกาลครั้งนึ่งนั่นน่ะ เจ้ายังบ่ต้องก๋านพวกเฮา ว่าหมู่เฮาตังหลายเนี่ยต่ำต้อย มีความฮู้หยัง เป๋นคนต่ำต้อย เป๋นพวกจัณฑาลเนี่ย พวกเฮาบ่ยินดีต้อนฮับต้านเน่อ ไปตี้ไหนก็ไป มาตางใดก็ไปตางนั้น ไป เปิ้นไล่มานะ ไอ้เจ้านกสาลิกาฟังแล้วก็เจ็บช้ำน้ำใจ๋ เลยเดินจาก ออกจากเจ้าหมู่จากฝูงไปอย่างระทม อย่างทุกข์ระทมใจเป๋นตี้สุด เรื่องนี้ก็จบลงไปศรัทธาเนาะ เอามาเสริมหื้อศรัทธาได้ฟังเนาะ นิทานเรื่องนี้เปิ้นก็สอนหื้อฮู้ว่า ก๋านทำต๋นทำโตเกินฐานะเนาะ หื้อเกินฐานะ เกินกับปี้น้องจาวบ้านนี่นะ เปิ้นมีก็โตมีแปะ เปิ้นมาแหนกว่าเอาเปรียบเปิ้นนี่นะ หื้อมันเกินฐานะของตั๋วเก่า จ๋นลืมโตลืมกำพืดของตั๋วเอง มีแต่จะทำหื้อพวกพ้องดูถูกแล้วก็รังเกียจเอาได้ นี่ เรื่องนี้ก็จบลงไป ศรัทธาญาติโยมตังหลาย เป๋นนิทานก้อมเน่อนะ มันเข้ากับเพลงกากับนกยูงปอดีอะ บึดก่อน บึดก่อน พักครึ่งก่อน เน่อนะ มันเข้ากับเพลงกากับนกยูงปอดีอะ บึดก่อน บึดก่อน พักครึ่งก่อนนะ ปี้หนานเปิ้นขอฟังมาว่า แต่ก่อน เพราะว่ากำเดียวลุงดม ลุงดมนี่เปิ้นก็จะปิดในเวลา 4 โมงอะเนาะ จะเปิดสายเปลี่ยนบรรยากาศได้กำนะลุงเนาะ ก็เดี๋ยวเฮาก็มาเปิดรอบสองแถมกำ ก็ใก้ตี้จะเถิง 5 โมง ต๋อนนี้ก็จะฟังจากป้อออกศรัทธาตี้อยู่ตางบ้านตางจองเนาะ อยู่ตางใดลองรายงานมา ลอชัดเจนดีก่อ ฟังกั๋นอยู่ก่ออี้นะ ลองโทรกั๋นเข้ามาเนาะ ศรัทธาเน่อ เจริญปอน ไหว้สาเจ้าตุ๊ลุง อ๋อ อันนี้บันทาเนาะ ทาดอยคัง แม่อมรนะ เจ้า ฟังอยู่ ฟังตั้งแต่ต้นมาละ อ๋อ แม่อมรฟังเจ้าแล้วนะ ชัดเจนดีเหรอ ฟังตั้งแต่ต้นมาละ ดีกะ อันแต่เจ๊าตี้ก่อนเตี้ยงหั้น อันนั้นเป๋นเทปตุ๊ลุงเนาะ โอ้ อันนั้นเป๋นเทปเก่า อ๋อ นั่นน่ะ อ๋อ เพราะว่าวันเสาร์ วันเสาร์ อ๋อ เป๋นเทปเก่า เทปเก่า เทปเก่า ฟังหันก็ตึงฮู้เนาะ มันจะบอกวันตรงเนาะ คันถ้าว่า คันถ้าว่าเปิ้นออนไลน์มาหื้อตุ๊ลุงเอาเทปเก่าใส่ อ๋อ เจ้า เจ้า ก็มีรายก๋านหยังก็เลยเอาไปใส่แตนเนี่ย เออ เนาะ อ่ะกะ เปิ้นฟัง เปิ้นคืน เปิ้นได้ฟัง เปิ้นฟังเจ้า แต่กะ ฟังซ้ำ เจ้าก็ได้ฟังเหมือนกั๋น แต่ว่าบ่ได้โทร ฟังอยู่เน่อ ฟังตลอดนะตุ๊ลุง อ๋อ ดีกะ ดีกะ โอ้ ขอบคุณแม่อมรหลายๆ เน่อ เจ้า เออ เจ้า ฟังไป เจ้า ติ๊กๆ สาธุ เออ ค่ำบึดก็ฟังพระอาจารย์เอาหลักเน่อ 2 ทุ่มเถิง 4 ทุ่ม พระอาจารย์เอาหลัก ปัญโญนันท์ ครับ ไหว้สาครับ อ้าว น้องเบล น้องเบลมาแล้ว ครับ ดีใจ๋ขนาดเลยเน่อ เออ น้องเบลฟังเจ้าแล้วกะ ฟังแต่เจ๊าแล้วครับ อ๋อ ดีใจ๋ตี้ตุ๊ลุงได้มอบธรรมะแล้วก็ความสุข ขอบคุณป้อบุญปั๋นเลยเน่อ เออ หลวงพ่อบุญปั๋นน่ะเนาะ หลวงพ่อบุญปั๋นกั๋นนะ เออ ครับ ขอบคุณป้อบุญปั๋น เสียงน้องเบลนี่เบาเน่อ ตี้เปิ้นอันวัดสันปงเนาะ เปิ้นมอบธรรมะดีๆ หื้อหมู่เฮา เสียงเบาเน่อน้องเบลเน่อ เสียงน้องเบลเบา ถ้ามีธรรมะ ถ้ามีธรรมะกั๋นก็จะได้ก็เอาธรรมะมาแหมเนาะ ตุ๊ลุงมา แต่เดี๋ยวรอบสองก็มีอยู่กะ ธรรมะนะ รอบสองมีอยู่ รอบสองก็เบ็ดเตล็ดเนาะ ฮะ ขอบคุณเน่อ น้องเบลเน่อ สาธุ เออ เสียงมันจะเบาหังตุ๊ลุงก้า แต่ก็ โอ้ ก็เล็งแล้วนี่ เล็งจ๋นเต็มตี้แล้วนะ เจริญปอน ไหว้สาเจ้าตุ๊ลุง เออ เจริญปอน ได้ยินก่อ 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 ชัดเจนเออ เจ้า อันนี้แม่สีทอนนะ เจ้า เออ แม่สีทอนจากชัยปราการเนาะ เออ มีแม่ของนี่แล้วเน่อ เออ มาบ้านแม่ก่ะ เจ้า มาเฝ้าแม่ แม่เป๋นคนไข้ติดเตียงไปแล้ว โอ้ ดีก่ะ เออ อันพ่อเปิ้นก่ะเน่อ พ่อเปิ้นก่ะ น้อง ก็นั่นก่ะ ชัยปราการ พ่อเปิ้นแต๊ๆ ป้าเจ้าคินเฮานะ เจ้า พ่อแต๊ๆ นะ แตนก่ะ วันนี้มาเป๋นตั๋วแทนก่ะ เออ เป๋นตั๋วแทนเปิ้นเนาะ เออ จ้ะ เป๋นตั๋วแทนต้านพระครู เปิ้นไปเวียงป่าเป้า เปิ้นไปแสดงธรรมตี้ป่าแหว เขากำสุสานป่าจ๊าเนาะ อ๋อ ตี้นี่ก็จะมีเน่อ วัดดุงโหลง บ้านดุงโหลงนะ ดุงโหลงนี่เปิ้นจะเข้ากำวันตี้ 6 เถิง 11 กุมภา ป้อหลวงวัดโทรมาบอก เปิ้นจะต้านเมรุตวย ดุงโหลงก็อำเภอเวียงหนองล่องเนาะ ต้านผู้ ฮะ ขอบคุณเน่อแม่สีทอนเน่อ เจ้า เออ สาธุ สาธุ เอ๊ะ ตุ๊ลุงจะได้แก้ไขก่า มันดังกอยนี่นะ เจริญปอน เจ้า สวัสดีเจ้าตุ๊ลุง แม่ปราณีเนาะ เจ้า โอ้ แม่ปราณีเมืองฝาง ฟังแต่เจ้านั่นเน่อ แม่เมา เจ้า ขี้เหล็ก ชัดเจนดีเน่อ เออ ชัดเจนดีเนาะ เจ้า โอ้ ดีก่ะ ดีก่ะ ก๋ำลังใจ๋ตุ๊ลุงเน่อ โอ้ ขอบคุณแม่ปราณีนักๆ เน่อ เจ้า โอ้ ได้โทรบ่อย ได้กะฟังอันผู้สอนทุกองค์นั่นเดี๋ยวนี้ โอ้ ดีก่ะ ดีก่ะ ฟังไปติ๊กๆ ก่ะเนาะ เจ้า เมื่อคืน เจ้า ปุ๊บก็ฟังพระเอาหลักแถม เออ เจ้า สาธุ สาธุ เจ้า ไหว้สาธุเจ้าตุ๊ลุง แม่ปราณี มณีจร แม่เมาขี้เหล็กฝาง เจริญปอน จาก กะมาเหมืองแก้ว เออ เหมืองแก้ว เออ โยมพิสมัยเนาะ เออ เจ้า ฟังก็ม่วนไปเนาะ ก็เดี๋ยววันเจ้ากาขนดำมันนะ ฝากไปหื้อกับไอ้หนุ่ยเนาะ มันจังว่าอันขอเพลงกากับอัน กากับนกยูงนะ เจ้ากาขนดำ อ๋อ แต๊ก่ะ แต๊ก่ะ ก็เดี๋ยวตุ๊ลุงจะเปิดตอนพักเที่ยง คือว่าอันกากับนกยูงนะ เปิ้นว่าเจ้ากาขนดำนี่เนาะ เพลงนี้มันเสียงโหลงดู สมยศ ทัศนพันธ์นะ มันต้องป้อบุญมีบุญน่ะ เมืองก๋าง ลุงทอน ดอยซิว เมืองซิว ดอยซิวนี่เปิ้นต้องปิ๊นนั่น ศรเพชร ศรสุพรรณ เสียงเปิ้นสูง แม่นๆ เสียงสูง สูงเนาะ แม่นน่ะ สูงจัง เจ้า ฟังอยู่นะเจ้า โอ้ ชัดเจนดีเนาะ เห็นบึด เห็นบึดจะฟังพระอาจารย์เอาละ โอ้ แน่นอนก่ะ บึดก็โทรมาหาเปิ้นพร้อมกั๋นเน่อ หื้อก๋ำลังใจ๋เปิ้น เห็นบึดจะโทรแข่งกั๋นวะ เออ เจ้า นมัสการเจ้า สาธุ สาธุ โยมพิสมัยจากดอนตัน เมืองแก้ว เจริญปอน ไหว้สาเจ้าตุ๊ลุง แม่พลอยบ่ แม่พลอยโทรมาจากอำเภอฝาง โอ้ แม่พลอย แม่พลอย สีถ้อย เจ้า บึดจะฟังอาจารย์ อาจารย์เน้นหลัก เออ นะกะ เจ้า ขอบคุณแม่พลอยหลายๆ เน่อ เจ้า สาธุ ฟังไปติ๊กๆ นะ โอ้ ฝางมาจะหลายแล้วเน่อ ฝางนะ เจริญปอน ตุ๊ลุงเจ้า เฮ้ย ฮะ ตุ๊ลุงอู้หยังมาแน่นอนไปหรอ เออ หยัง แล้วก็บ่ต๋ายบ่ เมื่อเป๋นมาปะกั๋น ต๋ายก็มาเจอ แต่มันอู้แป๊ดไปเบิดตุ๊ลุงนะ มันแน่นอนดีเนาะ เออ นั่นกะ นั่นกะ ยามเมื่อต๋าย ยามเมื่อหนุ่มนี่ปะกั๋นโฮงเหล้าอะ เมื่อเฒ่าปะกั๋นโฮงยาเนาะ มรณะปะกั๋นตี้เติงแต่ก่อน เออ นั่นกะ แม่อยู่ไหนก่อ แม่อยู่ไหนก่อ แม่อยู่หนองแยง อำเภอสันทรายนี่ แม่หยัง แม่หยังก่อ ฮะ แม่หยังก่อ แม่บัวผัน เออ บ้านหนองแยง แม่บัวผัน โอ้ นี่ ทำใจบัวผัน หนองแยงเนาะ เจ้า หนองแยงนี่ น้องแหยงนี่สันทรายกะฮะ ฮะ น้องแหยงนี่อำเภอสันทรายเนาะ เออ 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 อำเภอสันทรายเนี่ย โจ้เนี่ยเจ้า อ๋อ แต่กะ โอ้ เจ้า ฟังได้ยินถี่อะแม่ ฟังอยู่คืนไหน ฟังกะ ฟังตังเตียนน่ะกะ เนี่ย ฝายหินน่ะ อ๋อ ฟังตี้วิทยุอะเนาะ เออ ตี้ฝายหิน เออ ดีละ ดีละ โอ้ เจ้า แน่นอนกู้กำนะ ธรรมตุ๊อุ้ยนั่นนะได้ ชัดเจนดีขนาดนี้ เออ ว่าถึงหันเนี่ย ก็ใส่หัวก็ได้ เออ เออ ฟังโตย ได้ ใส่หัวโตย เออ หลายนาทีลองบ่มๆ น่ะ บ่ฮู้เรื่องอะเนาะ มันบ่ฮู้เรื่องเนี่ย บทละครเสือน่ะ หลิ้นกั๋นนี่ หมอถือๆ ทาๆ นี่ เอามา ตั๋วมันเฒ่า กส มันเฒ่า มันเข้า ธ.ก.ส. น่ะ เอามา มาหลิ้นอยู่เข่งบ้ามา จะหลับหลิ้นอยู่เข่งบ้าว่ะ เจ้า แน่นอนนะเจ้า เออ เอาไอ้อื้อมา ไอ้เวิง ไอ้เวิง ยินดีแม่บัวพันธุ์เน่อ เจ้า เจ้า โอ้ ถูกใจ๋แม่บัวพันธุ์นี่ มันตึงแต๊ตุ๊ลุงเอ้ย ถ้าธรรมหลวงตุ๊อุ้ยนี่เน็ตนะแก เจริญปอน ครับ ไหว้สาครับตุ๊ลุง โอ้ มาแล้ว ป้อน้อยบุญปัน ครับผม ดี โอ้ ดี วันนี้มาแตนพระครูกะ เออ เออ อันเปิ้นไปเมืองเวียงป่าเป้ายะ เออ แตนเริงทำดีอะ เออ เออ เปิ้นไปอันเตธรรม เออ ฟัง โอ้ เปิดจับตุ๊ลุงออกพอดีว่ะ อ๋อ ดีกะ เออ เสาหินมาแล้ว แต่ตุ๊ลุงอยู่เนอะ โอ้ บึดก็ฟัง เอาหลักแถมเนาะ ครับผม ครับผม โอ้ กราบไหว้สาครับผม ขอบคุณป้อน้อยเน่อ โธ่ คันป้อน้อยบุญปันมาหื้อสายเนี่ย เหมือนกับปี้น้องฝางมาตึงหมดอะ เออ ฮะ เจริญปอน เจ้า ไหว้สาเจ้า แม่เลีย แม่อยู่ไหน แม่ฟังอยู่เน่อ แม่เลีย แม่อยู่ไหน อยู่บ้านเนี่ยเจ้า ก็แม่เลีย ผมตอบรับนี่ แม่เลียเนาะ ห้วยโทกเนาะ เจ้า เจ้า เออ โอ้ แม่เลีย อันอาจ๋ารย์แต่ละต๋นแต่ละองค์มาอู้มาเต้นนี่ม่วนเนาะ อาจ๋ารย์เนาะ ม่วนตุ๊นมาอู้อ่ะ มีกะตุ๊ลุงเนี่ยว่าไปเลยอ่ะ เจ้า ได้กะตี้สองใจ๋ ม่วนอกม่วนใจ๋สบายใจ๋ ฟังนะ ฟังกั๋นไปติ๊กๆ อันน่ะกะ สามารถจะมาใจ๊กับชีวิตประจำวันนี้ได้เน่อ พระครูเน่อ เออ เพราะว่าพระครูเนี่ย ตุ๊ลุงนะ พระครู ตุ๊ลุง เถิน ตุ๊ลุง เออ เจ้า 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 มันใจ้พระครู ชัดเจนดีนะเจ้า ชัดเจนดีเนาะ โอ้ เจ้า ก๋ำลังใจ๋ตุ๊ลุงนะเจ้า สาธุ ขอบคุณแม่ลิเน่อ เจ้า เจ้า แม่ลิห้วยโทก ห้วยโทกก็ฝากก๋ำลังใจ๋ปี้น้องห้วยโทกตวยเน่อ ป้อกำนัน หรือว่าต้านนายกนะ มีแก้ว นุภาเหล่า เจริญปอน เจ้า กราบไหว้สาเจ้าตุ๊ลุง อยู่ตางใดจ๊ะแม่ โอ้ อยู่ป่าแดงแม่อายเจ้า แม่ขันแก้วเจ้า โอ้ แม่ขันแก้ว โทรมาหากั๋นหม่องกั๋นแม่ แม่ขันแก้ว แม่ขันแก้วตังสาม เจ้า ก็มันโทรหลายเตื้อแล้วตุ๊ลุง มันบ่ได้อะ มันโทรบ่ติด อยู่ป่าแดงอะ เจ้า ป่าแดงแม่อายเจ้า เออ ป่าแดงแม่อาย เจ้า ใก้กับสันตุ่นหมื่อ เจ้า ใก้ๆ กั๋นฮะ อ๋อ สัก 2-3 โลนะ อ๋อ แต่ก็สันตุ่มจอยอยู่ในนั้นเนาะ เจ้า แม่ฟัง ติดตามตุ๊ลุงอยู่เนาะ โอ้ ดีก่ะ ดีก่ะ ฟังเปิ้นโทรนะ ม่วนน่ะตุ๊ลุง เออ แต่ โทรไปสองสามเทื่อมันบ่ได้ จะไปละความเป๋น โทรติ๊กๆ เดี๋ยวมันตึงโทร เออ มันตึงโทรอะ เจ้า เออ ฟังติ๊กๆ เนาะ ก็เดี๋ยวมันตึง เจ้า ฟังเปิ้นโทรก็ม่วน ขอบคุณแม่ขันแก้วหลายๆ เน่อ เจ้า เป๋นก๋ำลังใจ๋ตุ๊ลุงนะเจ้า สาธุ อันนี้แม่ขันแก้วเปิ้นอยู่ป่าแดง แม่ขันแก้วตังสามตังปูนโล แม่แจ่มอะ มาท่อ เจริญปอน กราบไหว้สาเจ้า พระชัยวัฒน์ แม่บุญพิน แม่บุญพิน หลวงพ่อดี ราคาสินโล ยังก็ว่าดีหมด เจ้าว่าลายเลย สุมาเนี่ยแม่ครับ เออ เปิ้นว่าตุ๊ลุงออกอีกเนาะวันนี้เนาะ เออ เออ อันมาแตนเปิ้นได้ไหม เจ้า อ๋อ เป๋นมวยแตนนำล่ะ พอดีอาจ๋ารย์พระครูเปิ้นไปปู้นยะ เปิ้นไปอันเตสน์ตี้ป่าจ๊าปู้น เวียงป่าเป้าปู้นนะ อ๋อ เจ้า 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 แล้วก็ เป๋นก๋ำลังใจ๋ตุ๊ลุงเน่อ ขอบคุณแม่เน่อ แม่บุญพิน โอ้ มื่นละนิ่มโทรมา เจ้า สาธุ เจ้า เจ้า สาธุ สาธุ เออ แต่ตุ๊ลุงลืมบอกเบอร์ 089 955 6506 แถม 6-7 นาทีนะ เฮาจะต้องลา จะต้องลาอันคืนของป้อดมนะ ส่วนตี้ลานะก็จะเอาอันสมยศใส่เน่อ ไอ้หนุ่ยเปิ้นขอฟังมาว่ะ กากับนกยูง เจริญปอน สาเจ้า แม่อยู่ไหนจ๊ะ อยู่ป่าแดดนี่เจ้า โอ้ อยู่ป่าแดดอะ เจ้า เออ เออ แม่แดงกะ แม่ใจ้กะ แม่หยัง บ่ใจ้เจ้า เออ แม่หยังจ๊ะ แม่อำไพเจ้า แม่ไพอ่ะ แม่อำไพเจ้า เออ แม่อำไพ ดู ป่าแดดนี่มัน เจ้า อยู่ในเมืองกะ ฮะ ป่าแดดในเมืองเนี่ยกะ เจ้า เออ ตำบลป่าแดดน่ะเนาะ ป่าแดด อันวังสิงห์คำ อ๋อ เจ้า ป่าแดด ครูบาวังสิงห์คำ ครูบาในวังเนาะ เจ้า เจ้า เออ แม่ฟังเจ้าละกะ มาอยู่กับหลาน มาอยู่กับลูกเจ้า ดีกะ เออ วังสิงห์คำ